নবীর মাহফিলে আসলেন, লাভ আছে না নাই? বউত কেউ ঈদে মিলাদুন্নবী হইলে গজর উডে দিলে আছে না নাই? বউত কেউ তো হার্টর সমস্যা দিলে আছে না নাই? বউত কেউ তো প্রবলেম আছে, এল্লা আছে না নাই? বউত কেউ ঘুমত্তুন উডি ন ফারের, গরম ফানি মারি উডন ফরে দিলে ন আছে? আঁই কিল্লা হইতাম, আইয়ুন। যারা আইস্যন, ইতারা লাভবান। আজিয়ে আঁর ভাই অক্কল, আঁর মুরব্বি কেরাম অক্কল, আঁর হইজ্জে টুরু দাদা অক্কল, এনে ঘরর মিদে 2-3 ঘন্টা হাজ বাদ দিয়েরে, ঘরর প্রত্যেকখান বিষয় বাদ দি, হদে আজিয়ে এক্কান আঁর যুবক অক্কল মাহফিল গইজ্জে দে, ইয়র মিদে বইস্যুম। তুই বইস্যুম দে না। চোখ আছে, ন দেহির। চোখ আছে, কোয়ালিটি নাই দি। যোগ্যতা, যোগ্যতা। আমার নবী বলে, যেই জাগার মধ্যে আল্লাহর তারিফ চলে, মুস্তাফার নাতে রসুল চলে, মুস্তাফার তাজকিরাত চলে, উম্মত রে, এই জাগা জাগা থাকে না, এটা জান্নাতের বাগান হয়ে যায়। আঁই হইদি না, আঁর নবী হইয়ে দে। এহন আইয়ুন। আঁর দাদা তারা বই থাকি, আঁর যুবক অক্কল বই থাকি লাভবান কি? আঁত্তুন হইতেন ন। দেওয়ানে শামসে তবরিজ, ও কিতাব আছে। দেওয়ানে শামসে তবরিজ। বাজি, আল্লামা জালালউদ্দিন রুমি। আল্লামা, ওমা যিবা আঁর নবীর প্রেমর মিদে ফরি 50,000 শিয়ার লেইক্কে। হদ্দুর? মসনবী শরীফর মিদি 27,000 শিয়ার লেইক্কে মুস্তাফার প্রেমত ফরিয়েরে। ইবা হদ্দে আল্লামা, সিরিঙ্গা ভাষাত হই, আল্লামা জালালউদ্দিন রুমি দেওয়ানে শামসে তবরিজর মিদি লেখেন দে, ও আঁর হইঞ্জে টুর, ও আঁর আল্লাহর বন্দা অক্কল, মুস্তাফার গোলাম অক্কল, তোঁয়ারা দেরি ন গরো, ফ্যান্ডেলর মিদি যেত্তে বই গেইয়ো। ইয়ানর উগ্গা উদাহরণ দিতে যাইয়েরে এন এক্কান সুন্দর বিষয় আলোচনা গইজ্জি, যেই আলোচনা আঁরারে সমস্ত আল্লাহর বন্দা অক্কল যারা মাহফিলত আইস্যি, আইবো দে ফাফর গাট্টি লই, পাহাড় পরিমাণ গুনাহ লইবো, লইয়েরে আইবো, যাইবার সমত নেককার অই যাইবো। হদে গুনাহ কেন? হদে ন হইয়ো, বাফরে হইলে বাফ ত্যাজ্য পুত্র গরি দিতো। মারে হইলে, "ও ফুত যাগই আর ন আইস", এইল্লা হইতো। চাচারে হইলে লড়াই ছইট্টো। এলাকার মানুষ যদি উইনতো, জিন্দে কবর দি ফেলাইতো। আল্লামা জালালউদ্দিন রুমি হদ্দা, ইয়ানর উদাহরণ দেদ্দে কেন ভাবে? আঁর নবী সোনার মদিনা রাস্তা দিয়েরে আঁড়ের, রাস্তা দিয়েরে, রাস্তা দি যেত্তে আঁড়ের, হঠাৎ গরি আঁর নবী কান মোবারক দি উনেদ্দে, এন এক্কান সামনে বাজার আছে, বাগান, বাগান, বাগান আছে, ওই বাগানত্তুন এন উগ্গা কান্নার আওয়াজ আইয়ের। কিয়র আওয়াজ? কাঁদর আওয়াজ, কিয়র আওয়াজ? আমার কান্নার আওয়াজ আইয়ের। আঁর সোনার মদিনা ইবা কেন? উম্মতর চোগর ফানি সই ন ফারে, গাছ গাছালি কান্না গইল্লে আঁর সোনার মদিনা সই ন ফারে। আঁর নবী দেরি ন গরে, এনে রাস্তাত্তুন হেডগান ফিরাইয়েরে, ও বউ, গাছর বাগানত গেইয়ে গই। বাগানত যাই দেখেদ্দে ডানে গাছ আঁশের, বামে গাছ আঁশের, মইধ্য দিয়েরে এন উগ্গা গাছ, নবীরে দরুদ শরীফ ফরি ফরি এন ভাবে কাঁদেদ্দে, গুরা ফোয়া যেইল্লে মার দুধর লাই ওয়া ওয়া গরি কাঁদে, ওই গাছও কাঁদেদ্দে, ওয়া ওয়া গরি কাঁদের। আঁর নবী হদ্দে, ওয়া গাছ, তুই কাইন্তা লাইগ্গো কা? বেগ্গুনে আঁশের, তুই কা কাইন্তা লাইগ্গো? ইয়ানর হারন কি? ইয়া রাসূলুল্লাহ, আঁই বড় লোকর কদমত কাঁদিদ্দি ন, শিল্পপতির কদমত কাঁদিদ্দি ন, যিবাল্লাই আঁর মওলা দেওয়ানা, যিবাল্লাই কুল কায়নাত সাজাইয়্যি, ইবার প্রেমর মিদি ফরিয়েরে কাঁদিদ্দি। কিল্লাই কাইন্দা লাগবো, হারনগান কি? হদে নবীরে, আঁই দুনিয়াত আইবার সমত জরমর শুরুগান অইয়্যে দে কাঁডা দিয়েরে। কি দি? কাঁটা গাছ ন আছে এডে? নাই ফাল্লা, সাতকানিয়ার মিদি কাঁটা গাছ আছে না নাই? হান্ডাস গাছ ন, কি গাছ? কি গাছ? কাঁটা গাছ। কি হন দে অনরা? কেঁড়া হন দে না? কেঁড়া হন দে, কেঁড়া কি ওয়া? হদে ফোয়া ইবা বেশি কেঁড়া। ন হয় না? এই কেঁড়া গাছ। কেঁড়া গাছ হদ্দে, ইয়া রাসূলুল্লাহ, আঁর জন্মগান অইয়ে দে কাঁডা দিয়েরে। আঁরে আঁর বস, এই বাগানর মালিক হাডিয়েরে ফেলাই দিবো। হারন কাঁডারে কেউ দেইত ন ফারে। অ মাইয়র হম্মত, সোনার মদিনা হদ্দে কিরম ফরিবো দে? হদ্দে এন এক্কান নিয়ামত দান গরন না, যেনে আঁর মালিক আঁরে দেইত্তারে, বাগানর মালিক যেনে আঁরে বেশি ভালোবাসে। আঁর নবী হদ্দে শুধু বাগানর মালিক ভালোবাসিবো দে ন, তুঁই গাছরে, কাঁডা গাছরে সারা পৃথিবীর মানুষ অক্কল ভালোবাসিবো। এনে ইয়ান হইতে ন হইতে চোখ মোবারক দুনো হরে তুলি ফেলাইয়ে দে। এনে মজা বন্ধুর হাছে, কার হাছে ওয়া? বন্ধুর হাছে। খালেকে কুল آپ کو مالکِ کل بنا دیا۔ আঁর সোনার মদিনা দুই হাত মুবারক আসমানর দিকে তুলিয়েরে, جب نے رسولِ پاک ہاتھ اٹھا دیا، اللہ کی طرف سے گلاب پھول آ گیا۔ কি বাজি? جب نے رسولِ پاک ہاتھ اٹھا دیا، اللہ کی طرف سے گلاب پھول آ گیا۔ আঁর নবী ডাক দেদ্দে, তোঁয়ার মাহবুব নবী আত তুইল্লি দে তুঁই মওলার হাছে, আঁই তো উম্মতর লাই ফল, কিন্তু গাছ ইবা হাঁদেদ্দে, নবীর কদমত হাঁদেদ্দে, কি দিবে দোয়ারা, সারা পৃথিবীর তোঁয়ার বন্দা অক্কল, আঁর উম্মত অক্কল যেন ভালোবাসে। অ মা, তুইলতে দেরি। হায়, হায়, হায়। সিটিঙ্গে হদ্দে হনো সমস্যা অর নি হনো? সুবহানাল্লাহ। অ মা, সিটিঙ্গে হতা এত মধুর। ইচ্ছে বড়। এনে গাছর মিদি নবী আত তুইল্লি, গোলাপ ফুল আইগি। কে ছিল ওয়া? হাত তুইল্লি, আল্লাহ হদ্দে, অ মা, যেন তেন ন। আঁর মাহবুব নবী আত তুইল্লি দে। এনে চোগর ফানি ফইত্তে দেরি, দুই আত দিয়েরে এনে মুখ মুবারক মুছের দেরি। আল্লাহ হদ্দে এক্কানা চঅন না। হায়, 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 হায়। কেন ভালোবাসা। আমার নবী গাছর মিদি যেত্তে চাই, দেখেদ্দে গোলাপ ফুল। ও মা, কাঁডা গাছ ইবা যে খুশি, হদ্দে আর হনো হতা ন, এনে মাহবুব নবীর প্রেমর মিদি দরুদ শরীফ ফইজ্জে। আল্লামা জালালউদ্দিন রুমি হদ্দে, তোঁয়ারা আল্লাহর বন্দা অক্কল, হতিগিন গুনা লইয়েরে জান্নাতর বাগান আইস্তা লাইগ্গো। মনে জানে, রেজা হুজুর, অনে হতিগিন গুনা গইজ্জন আঁই হইত ন ফারি, কিন্তু অনে জানন। আঁর ভাই অক্কল হতিগিন গুনা গইজ্জে, ইন আঁই হইত ন ফারি, আঁর ভাই অক্কল জানে। আঁর মুরব্বি কেরাম হতিগিন গুনা গইজ্জে, ইয়ান কেউ ন জানে, যে গইজ্জে তে জানে। আল্লামা জালালউদ্দিন রুমি হদ্দে, তুঁই যেত্তে জান্নাতর বাগানর মিদি নবী নবী হইয়েরে চোগর ফানি ফেলাইয়ো দে, মওলার হাছে আইয়ো দে, আল্লাহ ডাক দি হদ্দে নবীরে, وأما السائل فلا تنهر, মুস্তাফারে, ইবার তফসির হইদ্দি তফসির, বিশ্লেষণ অইল্লি নবীরে অনর হাছে হনো আঁর বন্দা, অনর গোলাম, হনো মকসুদ লইয়েরে, আশা লইয়েরে, ফরিয়াদ লইয়েরে যুদি আইয়্যে, অনে খালি হাতে ফেরত ন দিয়ুন। খালি হাতে ফেরত ন দিয়ুন। আল্লামা জালালউদ্দিন রুমি দুই চোগর ফানি ফেলাইয়েরে সারা পৃথিবীরে ডাক দেদ্দে, হদ্দে কাঁডা গাছ ইবা কাঁডা গাছ আছিল নি, অবুক ইবা নিজরে সুন্দর মনে ন গরে, যেত্তে মুস্তাফার কদমর মিদি কান্দি, ইবা কি অইয়্যে? গোলাপ ফুল অই গেইয়্যে। তোঁয়ারা যারা আল্লাহর বন্দা, গোলামর বাইচ্চা গোলাম, নবীর প্রেমর দেওয়ানা, মুস্তাফার প্রেম গরিয়েরে জান্নাতর বাগানত যাইতে গেইয়্যো, তোঁয়ারা আর কাঁডা নয়, কাঁডা নয়, পাপী নয়, তোঁয়ারাও গোলাপ ফুল অই গেইয়্যো। তোঁয়ারা বদকার আছিলে, নেককার অই গেইয়্যো। অপবিত্র আছিলে, পবিত্র অই গেইয়্যো। তাহলে ইবার উদাহরণ কি? হদ্দে মার ফেডত দিয়েরে ফোয়া যেত্তে দুনিয়াত আইয়্যে। খাই খাই। ফোয়া কি হয় দে? আব্বা, I love you হয় দে না? কি হয় দে? হয় না, হয় না, আব্বা, আঁরে উগ্গো টিঁয়া দঅ না, হয় না? এনে জমিনত নাইমতে দেরি। আর মা হষ্ট ফাইয়্যে দে ফুরি যায় গই। ও মা, কেন উগ্গো ফোয়ার মিক্কে চাইতে দেরি। মুচকি হাসি দিয়ে ন দি? দিয়ে না ন দে? ইবার নাম কি? বন্ধু না হনো? বান্ধবী না হনো? I love you না হনো? নাকি I hate you? হত যে কি ন তো, ইবার মা। মা কথাটি অতি ছোট্ট, কিন্তু যেন ভাই, তাহার চেয়ে নাম যে মধুর ত্রিভুবনে নাই। আঁত্তে মা নাই, আঁই জানি। আঁত্তে গোডা পৃথিবী নাই। যাত্তে মা আছে, ইতাত্তে সারা পৃথিবী আছে। যার মা নাই, তে কিচ্ছু না। আঁই মনে গরি দে দুনিয়া ইয়ান আঁর লাই এহন কিচ্ছু ন, কারণ কিয়া? আঁর পৃথিবী গিয়ে গই, আঁর জান্নাত গিয়ে গই। যারাত্তে মা আছে, বুকত রাইক্কুম বাজি। যারাত্তে বাপ আছে, বুকত রাইক্কুম। এগুনর মতো নিয়ামত পৃথিবীত নাই, আল্লাহ বুঝিবার তৌফিক দান করুন। এক্কানা ফরন না। মা কথাটি অতি ছোট্ট, কিন্তু যেন ভাই, তাহার চেয়ে নাম যে মধুর ত্রিভুবনে নাই।